네, 뱀마부부 여러분 안녕하십니까? 뱀마부부 채널의 뱀문입니다. 영상 편집에 대한 여러분들의 뜨거운 관심 덕분에 구독자도 상당히 많이 늘었고요. 제가 올렸던 영상 편집 무료 프로그램 사선이 무려 한 달도 채 안 돼가지고 지금 1만 뷰. 그만큼 여러분들 영상 편집의 노하우를 알고 싶구나 이런 갈망을 좀 느꼈고요. 네, 오늘은 바로 효과음 편입니다. 제가 만든 여러 가지 영상들 보시면은 여러분들도 좀 캐치를 하셨을 것 같은데, 이제 화면을 전환할 때 좀 자주 활용하는 방법이긴 한데 그 트랜지션이라고 하죠. 다음 장면 넘어갈 때 그 트랜지션 효과를 쓰는데, 그때 단순히 그 효과만 쓰는 게 아니라 이제 휙휙 하는 사운드를 넣어주게 되는데, 휙 하는 게 우시 이펙트라고 해가지고 우시 WOOSH인데 아마 이 휙 하는 그 의성어를 나타내는 영어로 알고 있습니다. 그래서 우시 사운드 이펙트라고 해서 이제 유튜브에 검색을 해보시면 무료로 제공하는 그 링크들이 상당히 많습니다. 이처럼 좀 화면을 전환하실 때 이런 우시 사운드 이펙트를 좀 넣어주시는 게 조금 사람들이 보는 데 있어서 이제 집중도 되고 몰입도를 높여주는데 큰 효과가 있는 것 같아요. 제가 또 이제 타임랩스 식으로 해서 많이 영상 편집을 좀 쓰잖아요. 빨리 감기만 적용하는 게 아니라 기존에 있던 배경 사운드는 좀 줄이고 슉 하면서 이제 그 바람 사운드 딱 넣었을 때 또 확실히 영상을 보는 재미가 더해지죠. 제가 편집했던 영상들 위주로 해서 이제 예시로 들고 설명을 드리는 게 상당히 좋을 것 같아요. 그러니까 이제 대만 여행을 마이킴하고 이제 같이 갔을 때 그 불광산사라고 현장에 가서 이제 오즈모 플러스라는 이 짐벌 장비를 이용해서 이렇게 촬영을 좀 많이 했었어요. 당시에 그 웅장함과 아무래도 이제 불교 가오슝에 있는 그 불광산사라는 절은 그 규모도 웅장하거니와 그 현장감을 느끼기 위해서 어떤 좀 효과음을 넣으면 좋을까 했을 때 가장 일단 큰 거는 이제 불교이기 때문에 좀 동양미가 느껴지는 그런 사운드를 넣었고, 그리고 이렇게 종이 이제 흔들리는 그런 사운드들을 현장에서 담으면 좋겠지만 사실 모든 사운드를 현장에서 100% 잘 담을 자신도 없고, 그리고 또 주변의 소음이나 이런 것들 때문에 이게 100% 잘 담기 쉽지 않아요. 그래서 이런 부분들을 보완할 수 있는 게 바로 사운드 이펙트죠. 자연의 소리들을 더했을 때 이 영상의 또 집중도, 그리고 주변의 소음을 제거하고 오히려 퀄리티가 높은 효과음을 넣음으로써 이 영상의 전체적인 집중도가 올라가는 거죠. 마찬가지로 대만에 갔을 때 특히 이때는 특히나 제가 효과음 부분을 좀 신경 많이 썼던 것 같아요. 하이난에 갔을 때 이제 현지 로컬 마켓의 분위기를 내기 위해서 그 현장에서 이제 핑거푸드식으로 해서 많이 이제 가판에서 판매를 하고 있었는데, 그런 푸드트럭 같은 데서 만들 때도 제가 클로즈업해서 촬영했던 영상들, 사람들이 엄청 웅성웅성거리고 이런 사운드들이 강했기 때문에 사실 뭐 이런 요리하는 사운드를 담기 쉽지 않잖아요. 음식을 튀긴다든지 할 때 이제 그 기름 소리라든지 이런 부분들을 그 영상에 맞게끔 영상 편집할 때 넣어주는 거죠. 실제 현장에서 녹음했던 사운드는 아니지만 이런 현장의 소리를 낮추고 이런 사운드 이펙트는 좀 효과음을 크게 주면서 영상의 몰입도를 높여주는 겁니다. 영상의 그 맛깔스러움이 더해지는 것 같아요. 그래서 보통 여러분들 영상미가 느껴지는 영상들을 보면 사운드 부분도 상당히 많이 영상 편집자분들이 신경을 많이 쓰고 그만큼 시간을 많이 할애한다고 잘 알려져 있는데, 저도 영상 편집 전문가는 아니지만 왜 그런지는 실제 이렇게 편집하는 과정에서 많이 느껴봤던 것 같아요. 그렇다면 이 사운드들을 어떻게 내가 구할 수 있느냐? 사실 여러분들 유튜브를 개설하시고 채널을 만들게 되면 크리에이티브 스튜디오에 들어가시면 그 오디오 라이브러리라는 게 있습니다. 그래서 유튜브에서는 정말 수많은 음원들을 있는 필터로 구분해서 이제 검색을 하셔가지고 활용하기 좋게끔 너무 잘 만들어져 있는데, 여기에 비단 음원만 있는 게 아닙니다. 효과음도 생각보다 많이 있어요. 그래서 효과음에서 여러분들이 검색하실 때 이제 키워드로 검색을 하시면 되는데, 키워드로 등록이 돼 있기 때문에 그래서 이 점은 좀 감안을 해주시고, 그래서 아까 뭐 예를 들어서 설명했던 뭐 crowd 아니면 nature 그런 자연의 사운드라든지 그런 부분들을 다 그 효과음 영역에서 여러분들이 찾아서 검색해서 쓰실 수 있다는 겁니다. 적재적소에 각 그 분위기에 맞는
효과음을 픽해서 다운로드 받은 다음에 영상 편집 프로그램에서 그 각각 프레임에 맞게 넣어주는 거죠. 여행을 다녔을 때 그 현장에서 미처 녹음하지 못했던, 그리고 주변의 소음 때문에 담지 못했던 아쉬움이 있었다면 사운드 이펙트를 다운로드 받아서 보완해주는, 확실히 여러분들이 넣고 안 넣고 차이를 직접 편집하시다 보면 분명히 느낄 거예요. 한번 이런 부분을 많이 테스트 해보시고, 여러 번 편집하다 보면은 주로 이제 선호하는 사운드 이펙트가 생기게 돼요. 화면 전환 시에 이제 활용하는 사운드도 그렇고, 저도 되게 비슷비슷한 사운드를 여러 번 쓰게 되거든요. 그래서 그런 부분들 잘 저장해놨다가 사용하시면 되고, 제가 기존에 만들었던 영상들 중에서 좀 특히나 여행 영상에 이런 그 효과음들을 많이 좀 활용을 했던 이유는 키워드로 말씀드리자면 현장감이었던 것 같아요. 현장감을 살리기 위해서 소리만 한 것이 없다 라는 게 저의 생각이고요. 그래서 여러분들 앞으로도 영상 편집하실 때 제가 예시로 설명드렸던 부분을 좀 고려하시고, 그리고 또 여러 가지 좀 검색, 여러분들이 노력해가지고 찾는 만큼 무료 음원, 무료 효과음 등등을 더 많이 공수받으실 수 있을 겁니다. 그래서 잘 보관하셨다가 앞서 거듭 강조해서 말씀드렸다시피 많이 써보고 많이 활용해보고 그 분위기에 걸맞는 것들을 연구하고 고민하면 할수록 영상의 퀄리티는 높아지고 여러분들의 만족도도 높아질 겁니다. 다음 편에서는 휴대폰 앱을 활용해서 영상 편집에 묘를 더해줄 휴대폰 앱 추천 편을 준비할 예정입니다. 그 다음 편 많이 기대해 주시고요. 이번 영상이 도움되셨다면 좋아요와 구독, 알람 설정 해주시고요. Let's get it. 바이바이. 또 제발. Bang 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 bang